ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวสุธา จำได้บ่พี่น้อง จอมก้นหนูนำกันเนาะพี่น้องเนาะ ตะลุยบักหกเดือนนำกันครับผมพี่น้องครับ สวัสดีครับ พาพี่พาน้องมาห้างบ่วง แต่ว่าก็เป็นหมายที่บ่าวสุธาว่าหนูขนแดงหลายกว่าหมู่ หมายนี่ตีนนาโซ่เด้พี่น้อง ทางเข้า ทางไปกุดชุมพี่น้องผม อ่ะ ปักให้เบิ่งหลังเดียว นอกนั้นสิพาทัวร์ชมบ่วงพี่น้อง เป็นหยังบ่าวมีจั่งปักจั่งซี่ ตีเบิ่งเอา นี่ เป็นคลองหนูนั่นละ แต่ว่าถามว่ามันชัดเจนขนาดใด ก็บ่ขนาดนั้น แต่บ่าวมีมั่นใจว่าคันมีหนูขนแดงมันต้องแล่นพี่น้อง มันต้องแล่นเนาะครับเนาะ นี่ เฮาเบี่ยงไปจั่งซี่เลยพี่น้องผมนี่ บ่ว่าสิเป็นหนูขนแดงหรือว่าหนูพุกละ มันต้องเจอพี่น้องผม นี่ ก็คิดเอาล่ะวะพี่น้องผมเนาะ บ่าวสุธามาปักก่อน บ่าวมีก็ปักนำก้นนี่แหละพี่น้องนี่ บ่าวมีปักนำก้นไปจั่งซี่ ให้พี่น้องเบิ่งว่าร่องรอยหนูขวมคันแท้ อยากทราบว่าบ่าวสุธาได้จักตัวล่ะครับผม ได้ไปสี่ตัวครับผม ได้สี่ตัวเนาะพี่น้องเนาะ บ่าวสุธาได้ไปสี่ตัว ส่วน โอ้ นี่ก็แม่นบ่วงเจ้าตัวนี้ บ่วงของบ่าวสุธา สำเพาะมันมีฮอยย่าง แต่ว่าถามว่าข่อยเอะใจบ่ ข่อยบ่เอะใจดิ บ่วงงามพี่น้อง นี่คือบ่วงบ่าวสุธา แล้วก็หมายที่มันใส่นี่คือ เหยียบบ่าวมีให้จมดินพี่น้อง นี่บ่วงเพิ่นหมายไว้ บ่าวมีบ่เคยหมาย แล้วก็เบิ่งร่องรอยทางของที่เพิ่นห้างเนาะครับเนาะ นี่มาจั่งซี่ ถามว่ามันแจ๋วบ่ มันยอดมากพี่น้อง แล้วก็จัดไปแล้วสี่ตัว ถามความรู้สึกว่าสี่ตัวแล้วยังบ่เพียงพออีกบ่ บ่าวสุธา ยังบ่พอครับ ยังบ่พอ เจ้าของนาเพิ่นบอกว่าเอาให้เบิดว่าซั่นครับ เอาให้เรียบ บ่าวมีจำบ่ได้ซ้ำนี่ จริงๆ แล้วมันมีสองหลังอยู่นี่ อยู่ไสบุนี่ จำบ่ได้ของเจ้าของ แต่ว่าคิดว่าคันมันถืกมันก็สิเป็นบ่วงบ่าวมีเบิดนั่นล่ะพี่น้อง ผมอย่าไปคิดหลาย นี่หม่องนึงครับ หม่องบ่วงที่ขาด โอ้ ขาดเลยแม่นบ่ แม่น ขาดเลย ลวดเบอร์ใดนี่ เบอร์ 15 ครับ ลวดเบอร์ 15 ขาดหม่องนี้ว่าซั่น ขาดหม่องนี้ กะเอาให้บ่าวมีเดาเด้อครับเด้อ ให้บ่าวมีเดาลักษณะนี่เป็นหนูขนแดงพี่น้อง นี่ สิเป็นหนูขนแดงเที่ยวผสมกับหนูพุกเฮานี่แหละ โอ้ แถวนี้ของบ่าวสุธาเบิดบ่ แม่น เอามายาม หมานไผหมานมัน มายามก่อน ผู้ใดได้ก็เคาะหัวไว้เด้อครับเด้อ นี่หม่องนี่หม่องหนึ่ง ขาดบ่ ขาด ใส่พี่น้องผม หม่องเป็นแปนนี่ โอ้ นี่ก็ขาด ลวดเบอร์ 15 นี่บ่ขาด แม่นครับ ห้วย มันบ่แม่นหรอกดิบ่าวสุธา บ่แม่นก็เฮ็ดจั่งใดครับ มันต้องเป็นหนูขนแดงแหละครับ นี่หม่องหนึ่ง นี่หม่องหนึ่ง ห้างไว้นี่ ขาดไป ห้างไว้นี่ แม่น ขาดมานี่ แม่น ห้วย ลวดเบอร์ 15 เฮาขาด ขาด ให้สันนิษฐานว่าเป็นหนูขนแดงเนาะครับเนาะ แม่นครับ ล้านเปอร์เซ็นต์ คันซั่นกะบ่าวมีมายามช่วงรอบเดิก บ่าวสุธามายามรอบเช้าเด้อครับเด้อ คันถืกเคาะหัวเลยครับผม ครับ ครับ เดี๋ยวพาพี่พาน้องเบิ่งหนูขนแดง ไปเบิ่งหมายนำบ่าวสุธาคร่าวๆ พี่น้องผม เป็นหยังจั่งว่ามีหนูขนแดงติ เดี๋ยวให้พี่น้องได้เบิ่งทำเล แล้วก็หมาย เบิ่งหมายจั่งซี่พี่น้อง ซึ่งขึ้นชื่อลือซาแน่นอน หมายทางนี้ บ่าวมีบ่เคยมากำมากายจักเทื่อ มีปีนี้ล่ะ บ่าวมีคิดมัน แล้วก็บ่คิดว่าบ่าวสุธาสิเป็นเจ้าถิ่น ถามว่าเป็นเจ้าถิ่นบ่ เป็นแน่นอน แต่ว่าบ่คิดว่าบ่าวสุธาสิไวปานนี้พี่น้อง ก็เลยมาปักให้พี่น้องได้เบิ่งกัน โอ้ย จั่งซี่พี่น้อง โอ้ นี่ นี่ ของบ่าวสุธา เพิ่นหมายไว้ มืออาชีพ ต้นไม้นี่เอาไปกินแล้ว ไม้นี่ ไม้นี่เอาไปกินแล้ว แม่น ใส่ครับ มุนอุ้ยปุ้ย โอ้โห พี่น้อง คือเป็นหยังจั่งพามาเบิ่งติ เพิ่นอยากตอกย้ำพี่น้องผม เพิ่นอยากตอกย้ำเนาะครับเนาะ ว่าแถวนี้นี่ของเพิ่น เอา ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยยังมันล่ะพี่น้องผม ศึกดวลบ่วง ใส่คำนี้เนาะ บ่าวสุธาเนาะ แต่ว่าเฮามันทีมงานเดียวกัน ประเด็นคือว่าคันผู้ใดถืกก็ได้กินคือกันพี่น้องผม ครับ มันบ่ได้มีปัญหาเลย บ่วงหลายเท่าใดแฮงดี แล้วก็เชิญชวนพี่เชิญชวนน้องทุกผู้ทุกคนทุกผู้ทุกท่าน มาใส่นำกันพี่น้องผม เอาบักหนูขนแดงให้ได้ ซึ่งบ่าวมีมัน มั่นใจนักหนาว่ามันมีแน่นอน ซึ่งว่าลวดเบอร์ 15 นี่ ถ้าบ่บักตัวท่อแช่งอีหลีบ่ขาดเด้ บ่าวสุธา แล้วยามคู่มื้อแม่นบ่ แม่น เช้าแลง มันขาด แสดงว่าถืกกลางเว็นพร้อม นั่นเป็นไปบ่ได้ที่หนูน้อย นี่หนูสิมาแล่นกลางเว็น เพราะฉะนั้นเฮาสันนิษฐานได้อย่างเดียวว่าเป็นหนูขนแดงเนาะพี่น้องเนาะ เดี๋ยวเฮ็ดบ่วงมาเพิ่มพี่น้องผม ทั้งสองฝ่ายจัดไปพี่น้องผม อ่ะ ขอบคุณครับ สวัสดีครับ ขอบคุณบ่าวสุธาหลายๆ เด้อครับเด้อ ที่พาเลาะพาเบิ่ง ครับผม ครับ ขอบคุณครับพี่น้องผม กับทีมงานเดียวกัน เดี๋ยวเสือต้องผลิตอีกรอบสองนะ บ่าวสุธาจั่งสิได้ แต่ตัวบ่าวมียังบ่ได้ใส่อยู่พี่น้องผมในนาทีนี้ แต่ผู้จองก็ต้องล็อกไว้ให้บ่าวไทยนำ ขอบคุณครับ สวัสดีครับ สุดยอดหมาย